잘 때 팔을 두 손을 올리고 이러고 자고 있는데 아, 꿈에서 공사를 막 너무 하니까 막 다다다다다다다 이러면서 제 팔이 너무 저려서 했는데 정국이 얼굴이 여기 있는데 이제 그 드릴을 자꾸 제 귀에다가 근데 자기 베개를 놔두고 왜 자꾸 여기 올라가서 자는지 제가 일어나서 얼굴만 밀고 다시 자면은 또 얼굴이 여기 있고 예 아주 왜 그런지 모르겠어요. 아주 고통스러운 기억이 있습니다.